บางเทื่อพระสงฆ์องค์เณรผู้บวชเข้ามาในพระพุทธศาสนาก็ต้องย้อนกลับมาเบิ่งเจ้าของเด้ เฮาเว้าเรื่องกรรมเป็นจั่งซั้น เว้าเรื่องกรรมเป็นจั่งซี้ ก็อยากจะให้โยมเลิกละกรรมบ่ดี การกระทำบ่ดีนะ เฮาก็กลับมาเบิ่งเฮา เฮาก็ปิดประตูอบายภูมิบ่ทันได้ แต่ละมื้อแต่ละวัน การคบค้าสมาคมหมู่สหธรรมิก การพูดจาโอวาทธรรม แสดงธรรมให้กับญาติกับโยม สนทนาอยู่กับหมู่กัลยาณมิตร กับญาติกับโยม ต้อนรับกัน มันประกอบไปด้วยสติปัญญา ควบคุมวาจา ควบคุมกายเฮาบ่ นั่น เฮาบ่ทันฮู้เด้ อนาคตนี่ บางเทื่อมารที่มัน เฮาทำคุณงามความดี แต่ว่าการสูญสิ้นดับชีวิตไป ยังบ่ทันถึงประตูชัยที่ ย้อนเป็นอุปสรรคใหญ่คือกันเด้ มารตัวนี้ก็สำคัญคือกันเด้ ปฏิบัติมากำลังไปได้สวย กำลังไปได้ดี มันมาจบชีวิตก่อนจั่งซี้นะ ถ้าเฮายังเวียนว่ายตายเกิดอยู่ในสังสารวัฏ เกิดมามีรูปมีนาม มันก็ได้รับผลการกระทำไว้ เว้าเรื่องพระตกนรก เห็นบ่ บ่แม่นธรรมดาเด้